Hi. Hola. Hello, Bim Bim. สวัสดีครับผมซินชอจ้าฮัลโหลเฮ้ยสวัสดีครับ Hi from Germany Hi โอ้คนดูเยอะจังวันนี้สวัสดีครับทุกคนมาเลยนะครับทุกคนพูดไม่ถูกเลยคนดูเยอะเกิน ขอบคุณครับ Hi Simon Oh my godฮัลโหลพี่ฟ้าสวัสดีครับฮัลโหลคนแคมบูเดียไฮ actually I'm working on my project right now I need some break so can you say something yesวันนี้มาเร็วชัวร์นะใช่วันนี้ทำงานอยู่ก็เลยเครียดๆเบื่อๆก็เลยมาไลฟ์ซะหน่อยทำงานอยู่แล้วทำงานอยู่น้องพี่น้องสวัสดีครับ looking forward for GMTV part 2 live with him pleaseI don't think he is available. Shut up, shut up. ทำงานสู้ๆของครับโอ้คุณรู้ไหมว่าคุณหล่อI want to show you guys something. This is my dog collection that I got from my birthday and last time I like on stage. Really lovely. My mom bought this this thing for me to collecting the doll. It's very lovely. Like I can see.Every thing inside. Hello, Jenny Star. เพื่อนสายแว่นก็อย่าแซวนะ You organize very well. Put it on hello.Give me one. No, I can't. Because people give it to me, so I really appreciate it. น่ารักครับเจน You're not like today. หนึ่งวันเพื่อนหยุดได้ไหม Hello, Shogun.Your tie is so good. Mark, oh my god. Why are you guys so obsessed with Mark Ohm? Pimark mentioned there's no Mark Ohm, it's only Mark Parkin. When you could have a relation, I'm getting you. It's a gift from fan, yes!From my birthday, please. It's my birthday gift and
you give from the last Twilight on stage. What if I say it for Omar? Can you guys stop typing my own? I'm reading the Q&A question. Any tips for a student who take college because of you? You're blushing? No. Where's Mark? He's not available. What's your favorite song right now? Head Over Heel by Tears for Fear. Do you speak Italian? No. Hello. Oh my god. Late 0 to 10, being architect student. Probably 5. I enjoy being architecture student, but there's so much work. Do you know any Vietnamese word? I know chúc mừng năm mới. I think it's mean like Happy New Year. Can you sing? Not really. That's my you take my heart away. Sorry. I can't stop smiling. You should come to Indonesia. Yes, I hope to go there soon. How to say love you in Thai? Shalakun ham. I will be architect student soon. Is it hard? I don't think it's hard, but it requires like a lot of effort. Developing one project. I will never smile. Thank you, ครับ. ถ่ายแว่นเก็บทรงที่มีอย่าแรงแม่หยุดแม่อย่าแซว Did you shoot pilot recently, Om? I have shoot something recently. What are you doing? I'm working for my scoop project. Milk or coffee? Coffee. ใส่ไว้แล้วนะใส่ไว้บ่อยนะก็เวอร์เกินนะแม่ Spoil something for Jimin TV part 2 I don't know anything Already eat? Oh yes, I just eat with my family Sleep all day or working all day? Sleep all day. But working. Let's make a cereal, Omar. My gosh, my baby. Do you like Stray? Are you Vietnamese? Actually, I guess I'm a half Vietnamese because my grandparent, they have come from Vietnamese.
แว่นบังใต้ตาไม่ไหวแล้วจ้ะแรงเกินบอกมิกซิมอยากเป็นแว่นจะอยู่ในสายตาโอม What did you do today? Working. Any new series?Do you like matcha? Yes. Day or night? Day. Oh, maybe versus William. Can you tell something interesting things in your upcoming series? เริ่มถ่ายพาร์ท2ไปยังนะชอบชายันไหมครับโอ้ไม่ชอบครับผมเพราะกินแล้วฟันเหลืองแล้วก็แบบเคยกินชายันบางที่เรากินแล้วแบบปวดหัวอะไรอย่างนี้ทำงานใกล้เสร็จยังครับยังเลยครับผม There's so much work to do that I have to do Do you like my boyfriend? Oh wait You're my boyfriend Oh Things for us. Love you. Thank you. ครับ น่ารัก พี่อาร์ ขอบคุณครับ สภาพวันนี้ไม่ได้เลยอ่ะทุกคน วันนี้ยังไม่ได้อาบน้ำ โสมาก Your favorite K-pop group? Baby Monster?Turn us about your new series VP on Pawat. I don't know what to tell. I don't want to spoil. ตัดผมไหมใช่ไหมไม่ได้ตัดครับผม How was the last Twilight live on stage experience? I think it's very good experience. Yeah. And like, I got a lot of like development or like public speaking or acting.Would I be a Mark Ohm? I don't know what you're talking about. Actually. Yes, I listen to Keishi. What is handsome in Thai? Ohm. Our word for handsome in Thai is Mark. Just kidding. Wow, my Paris is like that. Can't wait to see you in Kidnap. I can't wait to be seen in Kidnap also. ไปอ่านบทมาเป็นยังไงบ้างคิดนะไปอ่านบทมาแล้วไปอ่านบทมาแล้ว5 EP ก็
สนุกนะแล้วรู้สึกว่าแบบมันแบบท้าทายมากที่จะต้องเล่นเพราะว่าแบบตัวละครมันค่อนข้างซับซ้อนอะถึงแบบภายนอกมันจะดูแบบเหมือนที่เราเคยเล่นมาอะไรอย่างงี้แต่ว่าแบบมันมีความลึกซึ้งของแบบตัวละครแบบเยอะกว่านิดนึงก็เลยตื่นเต้นมากที่จะได้เล่นแบบทำกันบ้านคิดทุกวันว่าจะเล่นออกมายังไงแบบคิดถึงตัวละครในคิดนะตลอดว่าแบบว่าเราต้องเล่นยังไงYes, did you hear the song She's? Yes, I listened to it. Oh, my love you, I love you too, ครับกินข้าวแล้วจ้าเอาที่พูดได้นะไม่ต้องสปอยเยอะผมกลัวหลุดนะสิพี่ก็เลยแบบไม่ค่อยกล้าพูดอะไรถ้าหลุดไปเดี๋ยวพี่บอยได้โทรมาBye, good night. What does one thing that keep you awake at night? Work, my work. What's your favorite movies? A lot. New series with Mon. Favorite song, Head Over Heel by Tears for Fears. It's my like currently favorite song. Also, The Boy in. And also, like, The Queen of the Night by Whitney Houston. And Jailhouse Rock by Elvis Presley.สวัสดีข้างคุณแปลก What do you mean by that? Do you watch One Piece? Yes. ถ้าเมื่อเกิดที่ผ่านมาเห็นแฟนไปดีใจไหมดีใจมากครับผมแบบไม่เคยคิดมาก่อนว่าแบบจะมีคนแบบมางานมาเกิดแบบที่เขาอยากมาเมื่อมันเกิดแล้วจริงๆเลยจริงๆผมรู้สึกขอบคุณมากที่ทุกคนมาแบบยอมมาบางคนบินมาจากต่างประเทศบางคนมาไกลบางคนแบบหยุดงานมาอะไรอย่างงี้แต่ทุกคนก็ยินดีมาหาเราวันนั้นก็ไม่รู้หรอกว่าแบบทําแบบทุกคนมาหาแบบจะแบบกลับไปแฮปปี้แค่ไหนแต่ว่าวันนั้นน่ะจริงๆเป็นวันที่เครียดมากเพราะว่ากลัวทุกคนมาแล้วแบบรู้สึกว่าเสียเที่ยวอะไรอย่างงี้ที่แบบอุตส่าห์ตั้งใจมาหาเราอะไรอย่างงี้ใช่มั้ยแต่ว่าก็คิดว่าลุงก็แฮปปี้ดีก็ ผมอยากให้ทุกคนที่มาหาแฮปปี้อะไรอย่างงี้รวมถึงคนที่แบบฝากของขวัญมาอะไรอย่างงี้ก็เหมือนที่บอกไปแค่คิดถึงกันก็ดีใจแล้วฮัลโหลเจ้าหญิงไลฟ์ด้วยกันไหมข้าทหารป่วยแล้วจ้าอ
I love you too ครับโอ้บอกแม่ทันดูละครอยู่อ่ะดูอะไรอยู่ดูละครโอเค How are you จ้าไม่คุยตั้งนานคิดถึงมาก Good Let me find some good filter สวยอยู่แล้วมาหาอะไรล่ะสวยเลยล่ะอุ้ยแต่นี่ก็ไม่ไหวอ่ะมันรั่วพูดก็พูดสนทนารายการพูดก็พูดว้ายไปติดละครมากอ่ะเฮ้ยดูแบบติดละครอะไรละครโอเคแม่พูดไม่ได้ทำไมไม่ดูลาสไวไลท์อยู่ในรายการไงอ๋อโอเคจะดูยังไงเสียใจมากเสียใจมากที่เธอไม่มาคอนเสิร์ตฉันอยากให้เธอมาฉันไปไม่ได้ไงตอนนั้นมันเป็นวันเดียวกับที่มีประกาศผลออนทีพี่เจ้าหญิงออกจากช่วงแล้วเหรอคะออกแล้วค่ะ ออกแล้วค่ะ ไปดูโพสต์แฟร์เวลได้ทำไรจ๊ะสาวฉันทำงานอยู่แต่ว่าฉันเบื่อๆฉันก็เลยมาไลฟ์คนเหงาอ่ะเนอะคนเหงาอ่ะเนอะเหงาเธอก็เหงานี่เออเหงาฉันก็เหงาเหงาไปกินข้าววันเกิดพ่อมาอิ่มแบบตายอ่ะอิ่มแบบคือไม่สามารถแบบกินน้ำแค่หยดเดียวเข้าไปคือไม่ได้แหละอ้วกมึงหอมมันต้องผอมมากอ่ะจริงปะเออหน้าเล็กเท่านี้อุ้ยคือฟิลเตอร์หรือเปล่าอาจจะเป็นเพราะฟิลเตอร์ไม่เป็นโลกสวยละเออหน้าเล็กเหมือนกันหน้าเล็กเท่ายุงเลยเนี่ยโอมทำอะไรมาโอ้ยแม่อย่าพูดเกินหน้าเท่ายุงเลยเนี่ยอะไรเนี่ยแม่ก็พูดเกินฮะแม่ก็พูดเกินไปมีเมนหนึ่งเมนว่าHelp, are we actually called OnlyFans? What? อ๋อกูเคยพูดไปว่าแบบอย่างคือเคยมีคนถามกูว่าอยากได้แฟนแบบชื่อแฟนคลับว่าแบบดอมว่าอะไรกูบอก OnlyFans ก็ดูเป็นกูดิอยากดูแบบเซ็กซี่ขี้เหงาแต่ใจก็ดูเป็นเธออยู่มีแต่จริงมีแต่คนคอมเมนต์มาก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 อุ๊ยบ้าพูดจริงปะเนี่ยเราก็ส่งอินไว้ไว้ให้พี่มาแล้วล่ะไม่เอาอ่ะเบื่อเพราะมันเจอกันบ่อยเกินแล้วอ่ะดิไม่อยากเจอปวดหัวแม่เมื่อไหร่นะกินข้าวเธอว่างเมื่อไหร่ก่อนแม่ว่างให้หนูก่อนค่ะฉันอ่ะจะว่างอาทิตย์นี้แต่วันที่10ถึง15ฉันจะไปต่างประเทศฉันว่างแหละพรุ่งนี้มาลืนเดี๋ยวเลื่อนนัดเพื่อนโอเควันพุธไหมวันพุธคือวันที่เท่าไหร่10คุยกันรอบแล้วกันนะโอเคโอเคมึงเดี๋ยวกูไปแล้วก็ต้องทำงานต่อเพื่อนอ้าวบทจะไปก็ไปเลยนั่นแหละครับท่านผู้ชม I think I'm gonna leave soon I have to go back to work See you Bye